먼저 미역을 대야에 넣어서 불립니다. 시간은 얼마 정도 불려야 되죠? 시간은 한 5분에서 10분인데 상황이 지금 와서 지금 볼 때 이 정도면 어느 정도 불었다고 봐요. 너무 많이 담가도 이 물에 미역의 그 맛의 성분이 빠져서 국 끓일 때 별로 맛이 없어요. 그래서 한 이 정도 일단 불렸으면 한번 씻어줄 거예요. 어떻게 씻냐? 씻는 것도 방법이 있어요. 그냥 우리가 야채 씻듯이 씻는 게 아니라 얘를 일단 물을 어느 정도 빼서 바락바락 씻어줄 거예요. 이제부터는 테니스 엘보가 있는 저가 조금 무리가 가는 행동을 할 거예요. 그래도 어떻게 하겠어요? 저희 남편에게 처음으로 가르쳐주는 인간이니까 저를 조금 희생할 거예요. 아니, 할 필요 없습니다. 제가 하겠습니다. 아, 그런가요? 그러면은 이렇게 요 방법은 이렇게 해서 빠락빠락. 아우, 정말 그 굵고 튼튼한 손으로 하니까 미역이 더 잘 빨아지는 것 같아요. 아주 잘 빨고 있어요. 좀 이게 또 손이 좀 아파요. 테니스 엘보 있는 사람은 더 힘든 과정이랍니다. 제가 씻을 때는 10분이면 우리 남편은 5분이면 될 것 같아요. 그래서 자기도 힘드니까 이 정도 빨도록 해볼까요? 5분이 됐을까요? 3분. 네? 3분. 3분? 그럼 2분만 더 빨아보세요. 그릇 냄비에 참기름을 좀 붓고 따끈따끈할 때까지 좀 기다려. 불이 좀 올라오는 것 같네요. 여기 좀 올라올 때 이제 한 10분 정도 10분은 아니고 10분 정도 그 미역을 볶고 나서 이제 간장을 붓고 네. 자작하게 이렇게 그러니까 볶을 좀 때에 너무 따라 그러니까 한 4분 정도 해서 너무 끓으면은 불을 좀 낮춰요. 4분 정도. 그러면은 이제 이 상태에서 물 다시 올리고요. 오늘 나머지 국물을 이렇게 부어요. 그러면은 부을 때 그 양은 일단 미역의 양과 조화를 이루어야 되거든요. 그래서 저어보면 이 정도면 조금만 더 볶을까? 이렇게 해서 이 정도 하고 그럼 이제 이 정도면 넉넉하게 됐다. 이렇게 하면 이 상태로 이제 최고 불을 올린 상태에서 끓여요. 그럼 이제 팔팔 끓이면 그때부터 이제 낮춰요. 한 3 정도 제일 낮은 불 3이나 4 낮추고 이제 무조건 끓인대요. 아마 30분 끓여도 되고 근데 30분 또 이게 국물이 닫을 거예요. 한 20분에서 30분 이따 끓인다고 해요. 이제 이 상태로 이제 불 낮추는 것만 하면 돼요. 이제 맛을 보면서 또 간을 맞추고 그러면 이제 미역국이 완성. 그러면 이렇게 끓죠. 있잖아요. 팔팔 끓이면 불을 낮춰요. 일단 이렇게 요 정도로 해놓고 왜냐면 계속 끓이니까 좋아요. 그러니까 그 오복미역국 같은 데는 막 1시간, 2시간이 뭐야 한 2~3시간씩 끓이는 그러면은 맨 처음에 미역을 넣어가지고 조금 그 팔팔 끓으면은 일단 불을 낮춰서 15분 끓이는 거예요. 맨 처음에? 아니 지금 그러니까 처음에 국물 자작하니 끓였잖아요. 그래서 팔팔 끓을 때 물을 추가로 부었잖아요. 그럼 그렇게 해서 또 와를 끓으면 불을 낮추고 30분 이제 낮춘 상태에서 30분 기본 20분에서 30분 또 바쁘면은 뭐 끓이면 할 수 있는데